มาครับ กินข้าวนำกันครับพี่น้องครับ สวัสดีครับ ข้าวเที่ยงเด้อพี่น้องเอ้ย เมนูอยู่บ้านครับ นี่ โอ้ย นี่ครับ ตำบักหุ่งครับ โอ้ย มีแต่ถ่ายรูปเซลฟี่อยู่หั่นล่ะ นะครับ ตำบักหุ่งใส่ผักบุ้งครับ แซ่บๆ ยั่วๆ เลยครับ กันนะ นี่ครับ เมนูอยู่บ้านครับ นะครับ ลองเลย อร่อยเลยครับ เอามา ยำหิน โยงสีผสมหินเข้าไปนำ แซงเลยว่าคำบางไง ไอ้ต้มอยู่ในนั่นน่ะแบงค์ แบงค์ ตักบ่ต้องเอาน้ำมาเลย แต่เอาแต่ตอนมันมา มากินกับแจ่ว นะครับ ปลาแดกแซ่บว่ะ ตำบักหุ่งใส่ผักบุ้งพี่น้อง เห็นปะ คักขนาดเลย ครับ นี่เป็นผักหมูจิ้มแจ่วครับ เมนูหนึ่ง ครับ เพิ่นแบ่งสองคนครับ เด้อ ลองชิมเอง เพราะว่ามันอยาก ฮะ เนี่ยมันแซ่บ มันนัวอยู่เลย มันจังแบบมัน นะครับ ขาอายเลยครับเนี่ย เอาละครับ กินข้าวนำกันเด้อ เดี๋ยวยังกินเที่ยง ทางนี้มีตำผักบุ้ง ใส่ อันนี้เป็นเครื่องในหมูครับ จุตำบักหุ่ง ไสบ่ได้ก็ถ่ายจั่งซี้ล่ะให้เบิ่งอะ นะครับ เป็นเครื่องในหมูครับ จุ คุณได้รับคำแนะนำ เอาเด้อพี่น้อง กินข้าวนำกัน ข้าวเที่ยง เช้าวันอาทิตย์ที่ วันนี้วันอะไรแบงค์ อาทิตย์ อาทิตย์ครับ อาทิตย์วะ อู้ ปลาแดกไหม เป็นต้มปลาแดกแล้ว พี่น้อง ลองเบิ่ง ปลาแดกปลาขาว ก็เหมือนกันเลย สีกได้ปะเนี่ย จำปลาแดกแบงค์ นัวนัว เนี่ย พี่น้อง โอ้ ปลาแดก สีกได้ปะเนี่ย เดี๋ยวจัดการสีกปลาแดก เนี่ย กับเชฟแบงค์สองคนครับมื้อนี้ ลวกใส่หมูครับ ลวกใส่หมู อยู่กับตำบักหุ่ง เริ่มจะเผ็ดแล้วนะ เห็นบ่ ผักบุ้งเบิดก่อนเลยครับ อยากสีกแตกดีวะ บ่มีมือจับกล้อง เผ็ดหน่อยหนึ่งครับพี่น้องเอ้ย เมื่อคืนไปหว่านแห ได้ปลาโพ้นเดียวครับ 3-4 โลเนี่ย คนหาหลายกว่า เอาละครับ กินตำบักหุ่งกันครับ นี่ อาฟเตอร์ครับ อาฟเตอร์ ใกล้แล้ว ใกล้เบิดแล้ว เอาถ้วยมาแง่เมื่อกี้ แค่นี้นะครับเด้อ คลิปนี้เอาไว้เท่านี้ เด็กน้อยออกมาแล้ว